రాజు గారు ఏం చేసిన ప్రత్యేకతను చాటుకుంటూనే చేస్తారు. మా అవసరాల శ్రీనివాస్ గారు చెప్పినట్టు విచిత్రమైన ప్రొడ్యూసర్ అని అన్నారు కాబట్టి ఆయన కాంబినేషన్స్ అన్ని కూడా విచిత్రంగానే సెట్ చేస్తారు. ఇలా ఈ ముగ్గురు యూట్యూబ్ సెన్సేషన్స్ని ఒక తాటిపైకి తీసుకురావాలన్నదే ఆయన కోరిక. సో ప్రేమక విల్ స్టార్ట్ విత్ యూ బీయింగ్ ద సీనియర్. ప్రేమ మెంటల్ మదిలో అనే మెంటల్ మదిలో గురించా మీ గురించా? ఓకే ఎస్ జై మెంటల్ మదిలో నేను కూడా చూశాను. చాలా అద్భుతమైన సినిమా. అండ్ ఆఫ్టర్ దిస్ మూవీ ఐ థింక్ వివేక్ విల్ రియలీ గో టు ద నెక్స్ట్ లెవెల్. వివేక్ ఆత్రేయ రియలీ వండర్ఫుల్. The making, the screenplay, the dialogues and every frame is perfectly done. And music, వీళ్ళందరూ అన్నట్టు నిజంగా ఇట్స్ లైక్ వెరీ మెలోడియస్. నిజంగా ఇళయరాజా గారు మళ్ళీ చేస్తున్నట్టే అనిపిస్తుంది. అంత అద్భుతంగా ఉంది సినిమా. I have seen it and I'm sure you'll all love it. No confusion, total clarity. Film is fantastic. వండర్ఫుల్. మహేష్ గారు సినిమా మీరు కూడా చూస్తారు కదా? నేను కూడా సినిమా చూస్తానండి. మన జీవితంలో చాయిసెస్ ఉంటే మనకు కన్ఫ్యూజన్ వస్తూ ఉంటుంది. ఇక్కడ కన్ఫ్యూజన్ ఉన్నోడికి చాయిస్ వస్తే ఏమవుతుంది అనేది సినిమా. ఇంకో విషయం ఏంటంటే నటుడు కథను మోస్తాడు, హీరో సినిమాను మోస్తాడు. శ్రీ విష్ణు, దిస్ ఈస్ ద ఫిల్మ్, యు ఆర్ ద హీరో, నువ్వు మోయబోతున్నావు ఈ సినిమాని. అండ్ ఆల్ 2 లవ్లీ లేడీస్, యూ డిడ్ ఫ్యాబులస్ జాబ్. నివేద అండ్ యూ నెక్స్ట్ బిగ్ థింగ్స్ ఇన్ తెలుగు సినిమా. ఆల్ ద బెస్ట్. రాజ్ కందుకూరి గారి గురించి, వివేకాత్రేయ గురించి నేను ఇప్పుడు చెప్పను. సక్సెస్ మీట్లో మాట్లాడుకుందాం. ఇది సక్సెస్ మీట్ లాగా అనిపించింది, అందుకని మేము అడిగాం. బట్ ఎనీవే టీఎన్ఆర్ గారు వెల్కమ్ వన్స్ అగైన్. హాయ్ అండి. ఫస్ట్ ఆఫ్ ఆల్ ఇంతమంది పెద్దల మధ్యలో నన్ను భాగస్వామ్యం చేసినందుకు థ్యాంక్ యూ సో మచ్ రాజ్ కందుకూరి గారు. అండ్ చాలా 2 సార్లు ఇన్వైట్ చేశారు సినిమా చూడమని, చూడలేకపోయాను. నిజంగా చూస్తుంటే నేను కూడా ప్రేమలాగా మహేష్ కత్తిలాగా మాట్లాడేవాడిని. ఫైనల్లీ చూస్తుంటే పెళ్లి చూపుల కంటే పెద్ద హిట్ అయ్యేలా కనబడుతుంది. అంతకంటే ఎక్కువ ఏం మాట్లాడలేను. సూపర్, థ్యాంక్ యూ సార్, ఆల్ ద బెస్ట్. సో మచ్ వండర్ఫుల్. సో ముచ్చటగా ముగ్గురు ఉన్నారు కాబట్టి ఈసారి పాటని వినే అవకాశం ఇస్తున్నాం. ప్రతిసారి చూస్తున్నాము, లిరిక్స్ చూస్తున్నాం కదా, ఈసారి పాటలో చేసిన ప్రయత్నాన్ని వినాల్సిందిగా కోరుతున్నాను. సాంగ్ నెంబర్ 5 లాంచ్ చేయాల్సిందిగా కోరుతున్నాను. ఫైనల్లీ రోహిత్ గారిని మిమ్మల్ని ఫస్ట్ మొత్తానికి డైరెక్ట్గా చూస్తాను.